สุดยอดเลยครับ หมาน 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 ฮะ เข้ารหัส เอิ้นทำมันสิ เดี๋ยวครับ โอ้ ว่าของแท้ ของแท้ ของแท้ ว่า โอ้ โอ้ สุดยอดเลย เยี่ยมไหม เยี่ยม โอเค แจ๋ว โอเค ของแท้ สวัสดีครับผม ยินดีต้อนรับสู่ช่องลูกจ้างอิสระครับ มื้อนี้ก็กลับมาพบพ้อกันอีก มื้อนี้มาเบิ่งเพิ่นลงปลานะครับ มื้อนี้มาลงปลา ลงปลาอยู่บ้านโนนม่วง ตำบลเจ้าทอง อำเภอภักดีชุมพล จังหวัดชัยภูมิครับ สระนี่เพิ่นว่าเอา 4,000 ครับ ลอกอาหารกัน สิถืกผู้ละจักบาทเนาะ ก็จั่งว่ากันครับ ตอนนี้ก็กำลังลงเฮือกันอยู่ครับ เพราะว่ามีหญ้าเลาะฝั่งหลาย เดี๋ยวไปเบิ่งเพิ่นเฮือก่อน จั่งเบิ่งเพิ่นหว่านเนาะครับเนาะ ใส่รถไถดึงขึ้นเลยครับบัดนี้ เพราะว่าหญ้าหนาเหลือเกิน โอ้ ดี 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 แม่นมาหว่านแหหรือมาพัฒนาเนาะครับเนี่ย เบิ่ง ครับ ก่อนสิได้หว่านก็ต้องพัฒนาไปก่อนเนาะ โอ้ นะครับ ดีกว่าเลยเนาะ เอารถไถดึงขึ้น อีก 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 เอาแล้ว เอาแล้ว เอาความมาหันแล้วบัดน่ะ มานำกัน เอาแล้ว เนี่ย ไปเลย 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 เอาบ่ ความมาหันสิ พอ พอ เอาละ ย่างขึ้นมาเทิง ขึ้นมาเทิง เวียดตาเขาเอา โอ้ เอาใส่ข้ามทางกับพื้นไปน่ะ เอาครับ เริ่มแล้วบัดเนี่ย เบิ่ง เริ่มกันแล้ว มาเบิ่งบาทแรกผู้ใดสิหมาน โอ้ บงแพ ลงน้ำคือเก่าแล้ว บ่มีสายกระไดเลย โอ้ย คักแท้บาดนี่ สะดุ้ง กลับบ้านได้แล้ว บ่เอามาตาสะอ่อนแท้บาดนี้ กลับบ้าน โอ้ย อย่ามัวโพดเว้ย เดี๋ยวก็บอกว่าสั่งคนว่า ไปแล้ว บ้านแกบ้านแกเนี่ยเขาว่าสิของมันจริงเนาะ ไปโลด อบต.บ้านลาดอ่ะ อบต. โอ้ รุ่นสะดุ้งครับ โอ้ เบิ่งครับ คือบ่ โอ้ คืออยู่ โอ้ ปลาตะเพียน ปลานิล คือ ได้การอยู่ โอ้ เดี๋ยวครับ เบิ่ง มาเบิ่งบัดน่ะ ปลามาแล้ว โอ้ ปลาตะเพียน งาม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  ปลานิลน้อย กับปลานิล ปลานิลน้อย บ่ทันได้ใหญ่ สาม สอง หนึ่ง โอ้ ได้ช็อตเด็ดแล้วเพิ่นเนี่ย พรานเยี่ยมหว่าน ปลานิลไง เฮือกับปลาส่ำกันเลยเนาะ ใส่ เบิ่งปลา นี่แหละครับปลาเบิ่ง เอามาครับ 30 ตัวแล้ว เอาอีกตัวนึง โอ้ เบิ่ง ไทดงเฮาได้แล้วซั่น ปลาตะเพียน มีจักตัวล่ะ โอ้ มามามา เอาขึ้นมาไว้ก่อน เดี๋ยวมันสิหลุดมือ เออ เดี๋ยวจั่งลงไปเอาใหม่ หมู่มันน่ะ โอ้ หว่านแหสุดยอดเลยเนาะ เอาอันนี้มันไปขายของสิ ไหน พี่แอน ไปซื้อน้ำอย่างเงี้ยรู้ มันไปสั่งน้ำแก้วบ่เนาะ บัดนี้มันโดนบัดนั่นเดี๋ยว โอ้ เลื่อนขั้น เลื่อนขั้น นี่เลื่อนขั้นไปเชือดแหได้ ทั้งแหได้อยู่เนี่ย ขอดีนะจานนี่หลุดเด้อ โอ้ ผูกแขน ผูกแขน เสียนอูดผูกแขน เดี๋ยวเสียง เดี๋ยวเสียงนี่ จานเราจะได้เนี่ยไม่ใช่หลุด เลื่อนขั้น เลื่อนขั้นจาก โอ้ย แหธรรมดาเชือดแหดิ ได้ทั้งปลาตะเพียนทั้งปลาค่อตัวเนี่ย ปลาค่อคือตัวน้อยแท้ เอ้ย โอ้ ปลาค่อเด้ตัวน้อยอะ ปลาตะเพียนนี่ตัวใหญ่อยู่ครับ แต่ว่าปลาค่อตัวบ่ใหญ่ปานใด ปลาค่อเด้ล่ะ ปลาค่อ ปลาค่อสิ ปลาค่อเอาไว้ในพกส่ง ปลาค่อเสียงไว้ส่ง เสียงไว้อะ โจกออกมาแม่ ไอ้อยู่พกส่งนั่นน่ะ อยากอายเว้ย ลงมา ลงมา ถ้าเมียยังบ่เห็นอยู่ปลาค่อใหญ่ บ่มันลูกฮวกมันเต็ม ลูกปลาค่อใหญ่ออกมานี่ส่งๆ อะ อยากอาย ถ้าเมียยังบ่เห็นอยู่ มันแหละ ลุงเอ้ย ไอ้เสียงลุงเอ้ย เสียงหาได้ไง เอาถือผักอ้อมละ ว่าเก่งถือผักอ้อม ถือผักอ้อม เอาผักอ้อมช่วยกิน พอดีเลยว่ะ เอ๊ะ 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 โอ้ ได้ไปล่ะ บ่ทันได้ถุงนี้ล่ะ บ่ทันได้เข้าถุง อย่าฟ้าวมั่นใจ โอ้ รถนี่คือ กินไม่จวดมันจ้ะ ก็ตัวนี้ที่บ้านน่ะ เอ้ย ผมมาเลยบ้านตัดหน้าแล้วท่าน มาอีกแล้วครับ ปลาตะเพียน รุ่นนี้บ่ปากหรอ โอ้ รุ่นเดียวกัน เรียบร้อยล่ะ โอ้ โอ้ คอย่างแม่น คอย่าง อย่า กำลังหักคออยู่ เอา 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 ถ่ายภาพ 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 เอา เอา ได้แน่วะ เบิ่งบรรยากาศไปเรื่อยๆ ครับ ช่วงนี้ บาดหลายอยู่บ่ อะโธ่ ก็ได้ยังสั่นหมด 10 บาทนี่ มาเบิ่งพันธุ์ใหญ่ครับบัดนี้ ของแท้ ของแท้ โอ้ เบิ่งแหปากนี่ครับมึง เบิ่งเซียนแหของแท้ นี่ครับ ทีมงานเขาสองคน เอ้ย เอามาโชว์ดู ได้บ่ เบิ่ง มาเบิ่ง มาเบิ่ง ขึ้นมาเบิ่ง ของแท้ มุดแต่น้ำ ปลาบ่ทันได้ได้จักคน ว่าสิซื้อแหไหมนี่ บ่ซื้อแล้ว ซื้อสะดุ้งลงไป เออ ว่าสิเปลี่ยนจากแหเป็นสะดุ้งแล้ว ซื้อสะดุ้ง สะดุ้งบ่แพงส่ำแหส่ำเด้ แม่นละ บ่ บ่ มัน 300 นึงนั่นน่ะ ถืกดีกว่าแหอีกวะน่ะ เออ แพงพอ มีแต่ตอนนี้ ตัวลงแพงกว่าเขาได้บัดนี้ เออ แพงจังหัวมัน ยามลง ตอนนี้เนี่ย ฮะ มีแต่บัก โอ้โห แต่ละตัวเนี่ย โอ้ย กินก็บ่หมด 25 ตัวโล หมออัน คันได้หลายๆ ก็ไปขายเป็นอันลูกปลาพันปลาครับ ลูกปลาพันปลา พันปลาแล้วจะเหยียดเดียวไปเฮ็ดปลาร้าอย่างเดียวเท่านั้น มาเบิ่งทีมงานทั้งนี้ครับ ทีมงานปลากระเดิดเบิ่ง โชว์เบิ่ง โอ้ เบิ่งปลาเพิ่น ปลาตะเพียนแม่หนึ่ง โอ้ งามงามครับ เวลายังอีกยาวไกล กำลังได้ส่ำนี้แหละครับตอนนี้ รุ่นต่อไป ไป เซียนปลากระเดิดมาแล้ว สวิงได้ปลาแล้ว สวิงได้ปลาคอเสย สวิงก็ได้แล้วบัดน่ะ โอ้ ปลาคอ อยู่ในสวิงนะครับ มาเบิ่งผลงานครับก่อนนะ เบิ่ง โอ้โห ปลาครับ เบิ่ง ปลานิล ปลานิลกำลังใส่งามๆ ครับ ปลานิล ปลาตะเพียน โอ้ หลายอยู่ดอก เครื่องกระสอบแล้ว โอ้ เบิ่ง พุ่นน่ะ มาเบิ่ง สังเกตแต่ปลาปิ้งกินครับ เบิ่ง ทิดชัยแล้วพุ่นน่ะ เบิ่ง เฮ้ย เฮ้ย อันนี้คัด แกะมาซื้อ แกะมาซื้อ เออ คัดแต่ตัวน้อยๆ มาอันวะ ตัวน้อยให้กินครับ เฮ้ย เบิ่งครับ สุดยอดเลยพุ่นน่ะ ตัวนี้รอดแหมาเลยครับ จับเอานะ โอ้ย รอดแห รอดแห คุบเอาซื้อ คุบเอา โอ้ย งมเอา งมเอา บ่ หางแห ถืกแหทางนอก แม่น ทางนอก ซื้ออะไรปลา นี่ ตัวนี้ถืกทางในเนาะ ถืกทางไหน อันน้อยๆ นี่อีหยังเนี่ย ตัวน้อยๆ น่ะ ลูกมัน ขายออกจากนี้ ไอ้ถืกวิงเหรอ กับวิง โอ้ กับวิงสอนเอา วิงสอนเอารอฟัง วิงสอนเอารอฟัง ไอ้ตัวน้อยมันไหม ว่ามันเอามาแต่ซุ้มขายลูกปลาพันปลา ก็โอ้ย หาบอกอยู่ว่าไอ้เสี่ยว นี่ละ ในรุ่นนี่ละเนี่ย ลูกปลาพันปลา เพิ่นเอามาขาย หัวกะปล่อยลงไม้ตัวเนี่ย ไป เอาจะวิง โอ้ เอามือจับเอาเสื้อ อย่างงี้เอาเสื้อ โอ้ ทีมงานนี่หมานคักครับ ลูกพี่ ต้นหน้านั่นน่ะ เอ้ย มีการหลอกล่อกันเกิดขึ้นแล้ว เฮ้ย เบิ่งทีมงานนี่ครับ เบิ่ง ขายไปแล้ว มันก็ขาย จ่ายเงินกันสดๆ ร้อนๆ โอ้ สุดยอดเลยครับ หมาน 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 ฮะ เขารหัส เพิ่นทำมันดี พามาสำรวจปลาครับ แต่ละเจ้านี่ ต้องเจ้านี่ก่อน นี่ครับ อู้ ปลาค่อตัวนี้ไหม 2 โลครับ ปลาตะเพียน โอ้ งามๆ อยู่ครับเนี่ย หมานอยู่ดอก เบิ่งบ่าวนิวหอบแหขึ้นมาพุ้นน่ะ เด้ ตัวหนึ่งได้อยู่นั่นน่ะ หมานอยู่ หมานอยู่ สองตัว มาเบิ่งของพรานวิทย์เป็นจังใดเนี่ย เซียนวิทย์ ในแหบ่ถืก แต่ว่าในนี่ครับ เบิ่ง โอ้ สวยๆ เลยครับ เบิ่ง ปลาค่อ ปลานิล ปลาตะเพียนครับ ถือว่างามอยู่ครับนี่ ฮะ ว่ามันถืกบ่ล่ะน่ะ บ่ครับ ถืกแต่หัวไม้แล้วครับ นี่ตัวน้อยครับ เพิ่นแยกออกมา แยกออกมาจากไอ้กระชังเดียวกันกับที่เขาเบิ่งเมื่อกี้แหละครับ อันนี้เพิ่นเอาขึ้นไปแล้วนะครับเนี่ย เพิ่งลงมาใหม่ ปลาตะเพียน ปลานิลน้อย นี่ครับ มาเบิ่งปลาของช่างคม หมานทุกเที่ยว ว่าแต่เด้อ อู้ บ่ครับเบิ่ง ของแท้ ของแท้ อู้ ปลาค่อ ค่อก็งามอยู่ ปลาค่อได้สามตัว ปลาค่อสามตัว อู้ ปลาตะเพียน งามๆ ครับ ปลาใหญ่บ่มีดอก นี่ มาเบิ่งเซียนใหญ่เพิ่นเนี่ย งมปลาอยู่เนี่ย โอ้ ขนาดหอยยังได้หอยเน่านี่ล่ะ คนบ่หมาน น่ะ หอยยังหอยเน่าเนี่ย อันนั้นไผปลาค่อเจ้าของดอกนะ อยู่ทางหลังนั่น มิดจัดเลย เดี๋ยวงมปลาค่อใหญ่ก่อนเนี่ย เบิ่งเจ้านี่ครับ เบิ่ง ลุ้น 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 โอ้ พอครับ เบิ่ง คืออยู่ ปลาตะเพียน ปลาค่อ ถือว่าหมานอยู่ครับเนี่ย ได้หอบไปจอบนี่มันมาขึ้นลำน้ำมันนะ โอ้ มาเบิ่งของทีมงานมงคลสาวครับ เอ้ย เพ่ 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 โอ้ โอ้ สุดยอดเลย เยี่ยมไหม เยี่ยม โอเค แจ๋ว โอเค ของแท้ โอเค ของแท้ ของแท้ ตายบ่ บ่ ลงเอา ลงเอาอ่ะ เอาคืนแล้วเดี๋ยว นั่นดิ ผู้ใดวะ ได้มาอีกแล้ว ปลาค่อ นั่น เห็นบ่ ปลาค่อ ปลาค่อใหญ่ บ่รอด จะไปไหนรอด ถามว่ามีไหม เอา บ่ ไม่อยู่หม่องเก่าเลย เอ้ย หว่านเนี่ย ว่าขี้ไล่หว่านแหนี่ ตันไปหั่นละปลา ถือกี่ดอก เอ้ย เบิ่ง เบิ่ง เซียนแหตัวจริงครับเนี่ย บ่เปียก แต่ว่าหมาน เบิ่งดูผลงาน นี่ผลงาน ปลาหยังแน่ล่ะเซียนเดียดเนี่ย โอ้ เบิ่งแล้วครับ ปลาอีหยังนะ เอาปลาอีหยังคือเป็นซี่ โอ้ เต่า เต่า พอดีเราเอาปล่อยไว้สาใต้ โอ้ ปลาตะเพียน อันนี้ ตัวละ 2 โลกว่าเด้ครับ โอ้ คอ คาแหอยู่อีกมันบ่ อย่า โอ้ อยู่ในแหก็มีพุ่น 2 ไป โลกว่า ปลด ปลดทำไม โอ้ เดี๋ยวๆ ตัวใหญ่ 2 โลกว่าพุ่นเนาะ เต่านี่สิเอาปล่อยได้ครับเนี่ย เต่านี่ปล่อยไว้สานี่ นี่ปล่อยลงสานี่แหละ แต่ว่าบ่ทันได้ปล่อย โอ้โห ครับ อันนี้อีกหน่อย ยกเบิ่งดู ได้หลายปานใดแล้ว โอ้ อันนี้แค่ส่วนหนึ่ง เดี๋ยวสิพาขึ้นไปเบิ่งอีก อยู่ในถังนั่นวะ เออครับ พอได้ปิ้ง ก็ได้ปิ้งอยู่นะครับ เดี๋ยวขึ้นไปเบิ่งในถัง นี่ครับ โอ้ ตากแดด โอ้ เนี่ยครับ ไคอยู่ ได้อยู่ได้กินอยู่ดอก นี่ครับ ปลามีแต่รุ่นนี้ละ โอ้ ในแหพุ่นหลายตัวอยู่ตัวน่ะ มีติ นี่เด้ เบิ่งดู แม่นบ่ แม่น โอ้ ใบตอง โอ้ย ตัวกัน โอ้ ตัวกันจ่อย ตัวง่ายอยู่ตัวละเนาะ เดี๋ยวครับ โอ้ ว่าของแท้ ของแท้ ของแท้ ว่า โอ้ มาน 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 โอ้ เป็นอีกเจ้าหนึ่งครับที่มาน เอาไปบ้านเครื่องหนึ่งอะเด้ สิพาไปเบิ่งสะดุ้ง บ่ เอาไปบ้านเครื่องหนึ่งเหรอ โอ้ นี่เอาไปบ้านเครื่องหนึ่งแล้ว โอ้ สุดยอดแล้วครับ รุ่นสะดุ้งครับ มานบ่มาน มานบ่มาน เนิบเนิบ มันย่านกล้อง มาเบิ่งปลาเพิ่นยกยอครับ เบิ่งปลายอ โอ้โห ปลาตะเพียนไหม ไข่ย่างดีตัวนี้ โอ้ ไข่เต็มท้องเลยครับ งามๆเลย โอ้ ตัวนี้ก็ไข่ โอ้ สวยๆ แม่น ถึงยามมันไข่แล้ว สวยสวยสวย โอ้ เบิ่งพรานได้ปลดปลาแล้ว เอาละครับ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้แหละครับ ก็พอได้อยู่ได้กินอยู่ดอกครับ แต่ละคนนี่ก็ได้ ก็ถือว่ามาพัฒนาเนาะ เพราะว่าสานี่เป็นสาหลวง สาหมู่บ้านครับ มาพัฒนาร่วมกัน ได้ปลาไปกิน แบ่งปันกันไปครับ พบพ้อกันคลิปหน้าครับผม สวัสดีครับ